아싸 전수점은 아싸 좋았나 아싸 좋았던 나 기분 좋았던 나 노래 한 번 하고 하나 둘 셋 넷 거짓건만 같은 행복한 기분으로 무대 박힌 관념 다 버리고 이제 또 맨 주먹정신 다시 또 시작하면 나 이룰이라 다 안나바란네 지금 내가 있는 이 땅이 너무 좋아 일일 따위 생각한 것도 없었고요 그 같은 시간 아끼고 또 아끼며 나 이상하리라 나 바라는 대로 산 속에도 저 바다 속에도 이렇게 행복할 순 없을 거야 랄랄랄라 구름 따고 세상을 안아도 지금처럼 좋을 수는 없을 거야 랄랄랄라 모든 게 마음먹기 달렸어 어떤 게 행복한 삶인가요 사는 게 힘이 들다 하지만 쉽게만 살아가면 재미없어 좀 더 이상 안 그래 꿈 꾸짖 오늘 새벽 3000 ability